މިނިސްޓްރީ. ބޯޑު؟ އައިޖީއެމްއެޗަކީ މިދަންނަވާ ހެލްތް ކޯޕަރޭޝަންގެ ބަޔަކަށް ވީމާ، ހެލްތް ކޯޕަރޭޝަން ހުންނާނެ ކޯޕަރޭޓް ބޯޑެއް. އެ ބޯޑުން ކަނޑައަޅާނެ ހެލްތް ކޯޕަރޭޝަންގެ ތަންތަން ހިންގުމުގަ މައިގަނޑު އަސާސުތައް. މިސާލަކަށް ހިއުމަން ރިސޯސް ކަންތައްތައް ބަލަހައްޓާނީ ކިހިނެއްކަމާ، އަދި އެ ޚިދްމަތްތައް ދިނުމުގެ މައިގަނޑު މި މަޤްޞަދުތަކާ އެ ސިޔާސަތުތައް ކަނޑައަޅާނެ ބޯޑުން ހިންގުމުގެ. އެއީ އެމްޕްލޮއިމަންޓް ގާނޫނާ އަދި މި ކޯޕަރޭޝަނެއް ހިންގުމުގެ އުސޫލުތަކާ ޚިލާފު ނުވާ ގޮތަށް. އެހެން އެ ކަނޑައަޅާ އުސޫލު އަދި ސިއްހަތާ ބެހޭ ގާނޫނު ފާސްވެއްޖިއްޔާ، އެ ގާނޫނާ ވެސް ތައާރަޒު ނުވާ ގޮތަކަށް ހެލްތް ކޯޕަރޭޝަން ހިނގަމުން ދާނެ. އެހެންވީމަ އެ ހެލްތް މިނިސްޓްރީން އެ ކޮލިޓީ ކޮންޓްރޯލް ކުރުމުގެ ސިޔާސަތުތައް ކަނޑައަޅާފަ، އެކަން ކުރަމުން ގެންދަވާނެ. އެހެންވީމަ އެޕޯލޯ ހޮސްޕިޓަލުން ހިންގާނީ މިދަންނަވާ ގިއުގަނޑުގެ ތެރޭގަ. އެހެންވީމަ އެމީހުންނަކަށް ބްލޭންކް ޗެކެއް ލިބިގެނެއް ނުވޭ. އަދި ސަރުކާރުން ގަބޫލުކުރާ ރޭޓްތަކެއްގަ، ސަރުކާރުން އެއްބަސްވާ އަގުތަކެއްގަ ޚިދްމަތް ދޭނީ. އެހެންވީމަ ސަރުކާރަށް މުހިންމުވަނީ މިވެނި މިވެނި ގޮތަކަށް އެއްބަސްވެފަ، މިވެނި ފެންވަރަކަށް ޚިދްމަތް ދޭށޭ ސަރުކާރުން އެމީހުން ކައިރި މިދޭ އެއްޗަކީ. އެހެންވީމަ އެ ޚިދްމަތްތައް ހަރުދަނާވެ، ދިވެހި ރައްޔިތުންނަށް މިހާރު އައިޖީއެމްއެޗުގެ ލިބެން ނުހުންނަ ޚިދްމަތްތައް ތައާރަފް ކޮށްދީ، އަދި އައިޖީއެމްއެޗަކީ ޓީޗިން ހޮސްޕިޓަލަކަށް ހަދާދީ، އޭރަށް އައިޖީއެމްއެޗުގެ ޑޮކްޓަރުން އުފެއްދި، އައިޖީއެމްއެޗުގެ ނަރުހުން އުފެއްދެމުން ދާނެ. އެހެން ވެއްޖިއްޔާ އެއްކަ ދިވެހިން މިހާރު ތިބި ނިސްބަތް އެމީހުން ކޮންޓްރެކްޓު ނިމެމުންދާ ވަރަކަށް މަތިވެ، އެންމެފަހުން ދިވެހިންގެ އަތްމައްޗަށް ދުނިޔޭގެ ފެންވަރުގެ ހޮސްޕިޓަލެއް މި އަރާގެން ދިޔުން މީގެ ބޭނުމަކީ. އަޅުގަނޑުމެންގެ އެވަރުގެ އާބާދީއެއް އޮތްކަމަށް ދެކިލައްވަންތޯ؟ މިވަރުގެ ހޮސްޕިޓަލެއް ހިންގޭނެ ވަރުގެ ބޮޑު އާބާދީއެއް އަޅުގަނޑުމެންގެ އޮންނާނެ ކަމަށް ތި ވިދާޅުވާ 15 އަހަރު ނޫނީ އެ މެނޭޖްމަންޓް ކޮންޓްރެކްޓު ހެދިފައި މުއްދަތާ ހިސާބަށް އަންނަން ވާރަށް އެބޭފުޅުންގެ ބޭފުޅުން އެ އިންޑިއާ މީހުން މިތާގަ މަސައްކަތް ނުކޮށް ދިވެހިންނަށް އެ ފުރުސަތު ދެވޭނެ ކަމަށް ގަބޫލު ކުރެވޭތަ؟ ދިވެހިންނަށް އެ ފުރުސަތު ދެވޭނެ ވަރަށް ބޮޑު ސަބަބެއް އެބަ. އެއީ، ދިވެހިންނަށް ދެވޭނެ އެންމެ ބޮޑު ސަބަބަކީ، އައިޖީއެމްއެޗް މި ހަވާލު ކުރަނީ އެމީހުން އެ ބޭނުންވާ، އެމީހުންނަށް އެކަން ހިންގޭނެ ފީއަކަށް، އެކަށީގެންވާ ފީއެއް ދީގެން، އެ ސަރވިސް ސަރުކާރުން މި ބޭނުންވަނީ އެމީހުންގެ ފަރާތުން. އެހެން ވެއްޖިއްޔާ އެ ހިންގުމުގެ ހުނަރު ބޭނުންކޮށްގެން އެމީހުންނަށް ދަތިކަމަކަށް ނުވާނެ އެ ޚިދްމަތް ދިނުމެއް. ދެން އެ އައިޖީއެމްއެޗްގެ ގާތްގަނޑަކަށް އޯޕީޑީއަށް ބަލާލިޔަސް އަހަރެއްގެ މައްޗަށް 4 ލައްކައެއްހާ މީހުން ލިބޭ ތަނެއް. އެހެން މި މާގިނަ ރިފަރަލް ހޮސްޕިޓަލްތައް ހުރި ތަނެއް ނޫން ދިވެހިރާއްޖެއަކީ. އެހެން މީސްކޮޅު މަދަސް އަޅުގަނޑުމެންނަށް ނިސްބަތުން އައިޖީއެމްއެޗަށް ލިބޭ ޕޭޝަންޓުން ވަރަށް ގިނަ. މިހާރުވެސް އޮކިއުޕަންސީ 90%. އަޅުގަނޑުމެން އާ އިމާރާތް ހުޅުވާފިއްޔާ ގާތްގަނޑަކަށް 350 އެނދުގެ ހޮސްޕިޓަލަކަށް ވެގެން ދާނެ. ކުޑު ވިސްނާވަޑައިގެންފިއްޔާ އެނގިވަޑައިގަންނަވާނެ މި 4 ލައްކަ މީހުން ފަރުވާ ހޯދާ، އޯޕީޑީގެ ފަރުވާ ހޯދާ ހޮސްޕިޓަލެއްގަ 90% އަބަދުވެސް އޮކިއުޕަންސީ އޮންނަ ތަނެއްގަ އެ އެކަށީގެންވާ ޚިދްމަތް ނުދެވޭ ތަނަކަށް ނުވާނެ. އެ ހުނަރު ހުރެއްޖެ ކަމަށް، ހިންގުމުގެ ހުނަރާ ހިންގުމުގެ ގާބިލިއްޔަތު ހުރި ބަޔަކަށް އެކަން ކުރެވޭނެ. އެހެންވީމަ، އެއީކީ އެއްގޮތަކަށް ވެސް އެޕޯލޯ ހޮސްޕިޓަލް ދަތިވާނެ ކަމެއް ނޫން. އަނެއް ސަރުކާރުން ބޭނުންވަނީ އެމީހުންނާ އެއްބަސްވެވޭ ޓާމްސްއެއްގަ، އެއްބަސްވެވޭ، އެމީހުންނާ އެއްބަސްވެވޭ ގޮތަކަށް، ހަމައެކަނި އެމީހުން ހުށަހަޅާ ހުރިހާ ގޮތެއް ވާނެއެކޭ ނޫން. ސަރުކާރުން ހުށަހަޅާ ގޮތަކަށް، ސަރުކާރާ އެމީހުންނާ އެއްބަސްވެވޭ ކަންތައްތައް އެއްބަސްވެވޭ ގޮތަކަށް ޚިދްމަތް ދޭން. އަޅުގަނޑުމެން މި ކަންތައްތައް ރެގިއުލޭޓް ކުރާ ވާހަކަ ދައްކާއިރުގަ މި ޓޫރިޒަމް ސެކްޓާގަ އަޅުގަނޑުމެން މި ފެންނަނީ އެކަހަލަ ކަންތައްތަކެއް ތަންފީޒު ނުކުރުމުގެ ސަބަބުން ބައިވަރު މައްސަލަތަކެއް ދިމާވާކަން. ހެލްތް ސެކްޓާ ވަކި ތަފާތު ގޮތަކަށް ވަކި ރަނގަޅަށް އަންނާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އަދި މީގެ އިތުރުން ދެންމެ ތި ވިދާޅުވި މި 4 ލައްކަ މީހުންގެ ވާހަކަ. އަޅުގަނޑުމެން އާބާދީއަކީ ވެސް 3 ލައްކަ މީހުން. 4 ލައްކަ މީހުން ހިދުމަތް ހޯދާ ވާހަކަ ތި ވިދާޅުވަނީ އަހަރެއްގެ ތެރޭގަ ދެއްތޯ؟ އައިޖީއެމްއެޗުން އަހަރެއްގެ ތެރޭގަ ގާތްގަނޑަކަށް 4 ލައްކަ. ގާތްގަނޑަކަށް 4 ލައްކަ މީހުން. އަޅުގަނޑުމެންގެ އާބާދީ 3 ލައްކައިރުގަ 4 ލައްކަ މީހުން މީ ހަމަ ރަނގަޅު ހިސާބެއްތޯ ތި ވިދާޅުވަނީ؟ އޭގެ މާނަޔަކީ އެ 4 ލައްކަ މީހުންގެ ތެރޭގަ އުޅޭނެ އިނގޭތޯ، އެކި ފަހަރު މަތިން ދާ މީހުން ވެސް އުޅޭނެ. އޭގެ މާނަޔަކީ އޯޕީޑީއަށް މުޅި ޖުމްލަ ކެޝުއަލްޓީއަށް މިސާލަކަށް ދުވާލެއްގެ މައްޗަށް އެބަ ދައްކޭ. ވިދާޅުވާ ހިސާބުތަކުން ދައްކާ ކަމަށް ވަންޏާ ރާއްޖެއަކީ މި ވަރަށް އަންހެލްދީ ޕޮޕިއުލޭޝަނެއް ދެއްތޯ މި އުޅެނީ؟ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ ތަފާސް ހިސާބު ދައްކާ ގޮތުން ނިސްބަތުން ވަރަށް ބަލި ގިނަ ގައުމެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ތަފާސް ހިސާބު ދައްކާ ގޮތުން ވެއްޖެއްޔާ ބަލިތައް ވަރަށް ގިނަ. އެހެންވީމަ ގާތްގަނޑަކަށް 4 ލައްކައެއްހާ މީހުން އޯޕީޑީގަ ބަލާ. އެ ދިމާވާ، އެހެން އެ ދިމާވާ ސަބަބަކީ ދިވެހިރާއްޖޭގަ ހަމައެކަނި ރިފަރަލް ހޮސްޕިޓަލަކީ އައިޖީއެމްއެޗް ވީމަ. އެހެންވީމަ ކޮންމެ ރަށެއްގަ ވެސް ސީރިއަސް ހާލަތަކަށް މީހަކު އައިސްއްޔާ ކޮންމެހެން ޑޮކްޓަރަށް ދައްކާލަން ޖެހިއްޖިއްޔާ އެމީހަކު ހަމަ ދިގު ދަތުރެއް ކޮށްފަވެސް މާލެ އަންނާނެ. އެހެން މާލެ އައިސް އައިޖީއެމްއެޗަށް ދައްކާނެ. އެއީ އަގުހެޔޮކޮށް ދެއްކޭތީ އައިޖީއެމްއެޗަށް ދައްކާނެ. މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް އެންމެ މި އަޖާބު ކުޑަކޮށް ހިނިއަންނަ ޒާތުގެ ކަމެއް ވޭ ދޭތެރެއަކުން މި އައިޖީއެމްއެޗުގެ އެމްބިއުލެންސް ގޮސް ވަންނާނެ އޭޑީކޭ ތެރެއަށް. ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރެއިން މި އޭޑީކޭ އެމްބިއުލެންސް ގޮސް ވަންނާނެ މި އައިޖީއެމްއެޗް ތެރެއަށް. މީ ކޮން ކަމެއްތޯ މި ހިނގަނީ؟ އެމްބިއުލެންސް ދާ ދިޔުމުގެ ތަފާތު ބޭނުންތަކެއް ހުރެދާނެ. އެއްކަމަކީ މިސާލަކަށް އައިޖީއެމްއެޗުގެ އެމްއާރްއައިގެ ޚިދުމަތެއް ނެތް. އެމްއާރްއައި ޚިދުމަތަކީ ހަގީގަތުގަ އައިޖީއެމްއެޗުގެ ތައާރަފް ކުރެވިފަ އޮންނަން ޖެހޭނެ އެއްޗެއް މިހާތަނަށް ބާރަ. އެއީ މާބޮޑު ކަމެއް ނޫން. އެކަމަށް ޝައުގުވެރިވާނެ ވިޔަފާރި އުސޫލުން އެކަން ކޮށްދޭނެ ފަރާތްތައް ވެސް އެބަހުރި. އަޅުގަނޑު ހަމަ ހަވާލުވުމާ ވަރަށް ކައިރިކޮޅުގަ ހަމަ އެކަން ހަމަ އެއްވެސް އަގަކާ ނުލާ، މިދެންނެވި އަޅުގަނޑުމެން އިންވެސްޓް ކުރުމަކާ ނުލާ، އެމީހުން އަމިއްލައަށް އެ މެޝިން ހޯދައިގެން އިންވެސްޓް ކުރަން ހުށަހެޅި. އެހެން އެމްއާރްއައި ޚިދުމަތް ހޯދަން ވެސް އޭޑީކޭއަށް ވަރަށް ގިނައިން ގޮސް އުޅޭނެ. އަދި އެހެންމެ މި ދޭތެރެއިން އަޅުގަނޑުމެން ސީޓީ ސްކޭން ހަލާކުވެފަ ހުރިއިރުގަ، ސީޓީ ސްކޭނެއް ނެތް އިރުގަ، ސީޓީ ސްކޭން މިހާރު އައިޖީއެމްއެޗުގަ ހެދޭ އެހެންނޫންތޯ. މިހާރު ވަރަށް ފަހުގެ ހަމަ އެމްއާރްއައި؟ އެމްއާރްއައި އައިޖީއެމްއެޗުގަ ނުހޯދޭ. އަދިވެސް ނުހެދޭ. އައިޖީއެމްއެޗުގަ ދުވަހަކުވެސް ދެވުނު ޚިދުމަތެއް ނޫން އެމްއާރްއައި ޚިދުމަތަކީ. އެމްއާރްއައި ޚިދުމަތް އަދި ތައާރަފް ކުރަން ވެފަ މިއޮތީ. ޚިދުމަތް ދޭން އެއްބަސްވި ފަރާތާ އެކު ކިހިނެއްތޯ މިވަނީ؟ އެއީ މި ދަންނަވާ ނިޒާމުގެ މައްސަލަ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް އައިޖީއެމްއެޗްގެ ހިންގުމުގެ މިނިވަންކަން، ހިންގުމުގެ މިނިވަންކަން އޮތްނަމަ އަޅުގަނޑުމެންނަށް އައިޖީއެމްއެޗުގެ އެމްއާރްއައި ޚިދުމަތް ދޭތާ މިހާރު ގާތްގަނޑަކަށް 4-5 މަހެއް ވެދާނެ. އެހެންވީމަ، މި ނިޒާމުން އައިޖީއެމްއެޗް މިނިވަން ކުރައްވާފަ، ހެލްތު ކޯޕަރޭޝަންގެ ދަށަށް ގެނެއްސަ، ބަޔަކާ ހަވާލު ކުރީމަ، އެއްކަ ޚިދުމަތްތައް ރާސްލާ ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އެއީ ސަރުކާރުން މިހާރު އޮތް ހާލަތު ދެއްވާ އިޖާބައެކޭ. އައިޖީއެމްއެޗުގެ ޖެނެރަލް ވޯޑު އަދި ކޮޓަރިތަކުން ވެސް ޖާގަ ނުލިބޭ ވާހަކަ މި ހަމަ އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު އަޑުއަހަމުން އަންނަ ވާހަކައެއް. އައިޖީއެމްއެޗުގެ އާ އިމާރާތެއް ކުރެވިފަ ހުންނަތާ ވެސް ލައްކަ ގިނަ ދުވަސް ވެއްޖެ ކަމަށް ހަމަ މިހެން ބުނެވިދާނެ ކަންނޭނގެ. މި އިމާރާތް ނިމިއްޖެއްޔާ ވެސް ކޮންމެސް ކަހަލަ ހައްލެއް މިކަމަށް އަންނާނެ. މި އާ ސަރުކާރާ ހަވާލުވި ފަހުން ވެސް އެއް އަހަރު ވީއިރު ވެސް އަދި އިމާރާތުގެ މަސައްކަތް މާބޮޑަށް ކުރިއަށްދާކަން ހަމަ ގައިމުވެސް ބޭރަކުން ނުފެނޭ. މިކަންތައް ކިހިނެއްތޯ ރާވާފަ އޮތީ؟ މި އިމާރާތަކީ ވެސް އެޕޯލޯ ހޮސްޕިޓަލުން ހަވާލުވުމާއެކު އެމީހުން އެ އިމާރާތް ނިމުން މަސައްކަތް ކުރާނެ އިމާރާތެއް. އެހެންވެ، އެ އިމާރާތުގެ ކޮޓަރިތައް ބަލިމީހުންނަށް ބޭނުންކުރަން ލިބޭނެ. އެމީހުން ހަވާލުވެފަ އެތަން ނިމުން މަސައްކަތް ފަށާ ހިސާބުން ފެށިގެން. އެހެންވެ، އެ އިމާރާތުން ގާތްގަނޑަކަށް 50 ޕްރައިވެޓް ރޫމް ނިމޭނެ. އެހެންވީމަ، ކޮޓަރިތައް ލިބުމުގައި ވެސް ދަތިކަން ފިލައިގެން ދާނެ ވަރަށް ބޮޑަށް. ދެން ހަމަ އެހެންމެ ގާތްގަނޑަކަށް އިތުރު 40އަކަށް އެނދު ވޯޑުތަކެއް ލިބިގެން ދާނެ. އެހެންވެ، ޖާގާގެ ދަތިކަން މައިގަނޑު ގޮތަކަށް މި އޮންނަނީ ދެ މައްސަލައެއް އިނގޭތޯ. އެންމެ ބޮޑު ދެ މައްސަލައެއް މި އޮންނަނީ. އެއީ ޖާގާގެ ދަތިކަމާ އޯޕީޑީއަށް ސްޕެޝަލިސްޓުންނަށް ދެއްކުމުގެ ދަތިކަން. އެހެން މި ދެ މައްސަލަޔަކީ ވެސް ކޯޕަރޭޝަނަކަށް ބަދަލުވުމަށް ފަހުގަ އަދި އަމުދުން މި ހުނަރުވެރި ބަޔަކާ ހަވާލު ކުރެވިއްޖެޔާ ހައްލުވެގެން ދާނެ ދެ މައްސަލަ. ދެން މި ވިދާޅުވެއްޖެ ނިޒާމީ މައްސަލަތަކެއް ހުންނަ ވާހަކަ އައިޖީއެމްއެޗް ހިންގުމުގަ. މި އަޅުގަނޑުމެންނަށް މި ސަރުކާރާ ހަވާލުވި ފަހުން ވެސް 14 މަސް ދުވަސް ވީ. ހަމަ ވޭތުވެދިޔަ ސަރުކާރުން ވެސް ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ހަމަ ނިޒާމީ މައްސަލަތަކެއްގަ އުޅުން ކަމަށް އަޅުގަނޑުމެންނަށް ވަކި ހައްލެއް ނުފެނޭ. ހަމަ އަޅުގަނޑުމެންނަށް މި ވޭތުވެދިޔަ ވެސް ހަމަ މި ނިޒާމީ މައްސަލަތައް ހައްލު ނުވޭތޯ މިދަނީ ހަމަ. އެއީ މިދެންނެވި މި ނިޒާމުގަ ހުންނަ މައްސަލައެއް ކުއްލިއަކަށް ހައްލުކޮށްލުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. ވިދާޅުވަނީ ކުރީގެ ވެސް އޮތީ ހަމަ ނިޒާމީ މައްސަލަތަކެއް، މިހާރު ވެސް އަޅުގަނޑުމެންނަށް މި ތަހައްމަލް ކުރަން މި ދަނީ ވެސް ހަމަ މި ނިޒާމީ ކުރީގެ ވެސް ހަގީގަތުގަ ހަމަ އެ މައްސަލަތައް އެބަ ހުރި އިނގޭތޯ. އެހެން ހޮސްޕިޓަލަކީ ސަރވިސް ދޭ ތަނެއް، ޚިދުމަތެއް. މިސާލަކަށް ކީއްވެގެންތޯ އަޅުގަނޑުމެންގެ މިސާލަކަށް ޓޫރިޒަމް ސެކްޓާގެ ރިސޯޓެއްގަ މުވައްޒަފުންގެ ކަންތައްތައް އެހާ ހަރުދަނާކޮށް މި ގާއިމް ކުރެވިފަ ހުންނަނީ؟ އެއީ ހިންގުމުގަ އޮންނަ މިނިވަންކަމުގެ ސަބަބުން. އެހެންވީމަ ހިންގުމުގެ މިނިވަންކަން އައިޖީއެމްއެޗަށް ލިބިއްޖިއްޔާ ވެސް ޚިދުމަތްތައް އަންނަ ތަފާތުތައް ބޮޑުވާނެ. މިހާރު ނޫނީ މިވީހާތަނަށް ނޫނީ އަދިވެސް އައިޖީއެމްއެޗުގެ ގިނަ ކަންތައްތަކުގަ ހެލްތް މިނިސްޓްރީގެ ފަރާތުން މި ޕޮލިސީ ކަންތައްތައް ނޫނީ މި ކަންތައްތައް އެޕްރޫވް ކުރުމުގެ ކަންތައް ކުރިއަށް ދާނެ. އަދި ފިނޭންސް މިނިސްޓްރީން ފައިސާގެ ކަންތައް ކުރިއަށް ދާނެ. ސިވިލް ސާވިސް ކޮމިޝަނުން މުވައްޒަފުންގެ ކަންތައް ކުރިއަށް ދާނެ. އެހެންވީމަ މި ހުރިހާ ތަނެއްގެ އެޕްރޫވަލް ލިބިގެން ކަމެއް ވާއިރު އޮންނަނީ އެކަމެއްގެ މުއާމަލާތް ކެނޑިފަ ގިނަ ފަހަރަށް. އެހެންވީމަ އެއީ ނޫން ރަނގަޅު ޚިދުމަތް ދޭ ތަނެއް ހިނގަންވާނެ ގޮތަކީ. ހިނގަންވާނެ ގޮތަކީ އެތަނެއް ހިންގުމުގެ މިނިވަންކަން، އެތަނެއްގެ ނިންމުންތައް، އެތަނެއްގެ މޭޒުން ނިމެންވާނެ، އެ އޮންނަ ގަވާއިދުތަކާ ގާނޫނުތަކާ ޚިލާފު ނުވާ ގޮތެއްގެ މަތީން. އެހެން އެ އިޚްތިޔާރުތަކާ ބާރުތައް ބަޔަކަށް ދެވިފަ، އަދި މި ހަވާލު ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އަދި މި އެޕޯލޯ ހޮސްޕިޓަލްސްއަށް ވިޔަސް އަދި އެހެން ބަޔަކަށް ހަވާލު ތަފާތެއް އަންނާނެ. އެކަމު އެޕޯލޯ ހޮސްޕިޓަލްސް އަޅުގަނޑުމެންނަށް ޔަގީންކަމަކީ އެމީހުންނަކީ މި އޭޝިޔާގަ އެންމެ ބޮޑު ޗެއިންއަށް ވެފަ އިނގޭތޯ. ދުނިޔޭގެ ނިސްބަތުން ވެސް ތިންވަނަ ކަމަށް ބެލެވޭ ޗެއިންއަކަށް ވާތީވެ، އެމީހުންގެ ޚިދުމަތް އަޅުގަނޑުމެންނަށް ލިބިއްޖިއްޔާ، މިދެންނެވި ބައިވަރު މައްސަލަތައް ހަމަ ކުއްލިއަކަށް ރަނގަޅުވެގެން ނުދާނެ. އެހެން ނަމަވެސް، ވަރަށް ވަރަށް އަވަހަށް އަހަރެއް ދެއަހަރެއްހާ ދުވަސް ތެރޭ ރަނގަޅުވެގެން ދާތަން ފެންނާނެ. އެމްއާރްއައިގެ ވާހަކަ މި 14 މަސް ދުވަސް ތެރޭ އަޅުގަނޑުމެންނަށް މި އެމްއާރްއައިގެ ކަންތައް ވެސް މި ހައްލު ނުކުރެވުނު ކަމަކަށް ތައް ވަރަށް ވަރަށް އަޅުގަނޑު ވަރަށް އަޖައިބުވެއްޖެ އަސްލު މި ވާހަކަ އަޑުއިވި. އެމްއާރްއައިގެ ކަންތައް ވެސް ހަމަ ހައްލެއް ނުވިތޯ މި 14 މަސް ދުވަސް ތެރޭގަ ނޫނީ؟ އެމްއާރްއައިގެ ޚިދުމަތް މިސާލަކަށް މިއަހަރު ވެސް، މިހާރު ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ތައާރަފް ކުރެވިދާނެ. އެ ތައާރަފް ކުރަން ބޭނުންވަނީ ހަމަ އިއުލާންކޮށްފަ އެކަމަށް ޝައުގުވެރިވާ ފަރާތްތަކަށް ކުރިމަތިލުން. އެކަމަކު، މިހާރު ބަޔަކާ ކޮންޓްރެކްޓް ކުރެވިފަ އޮތީމާ، އެމީހުން އެ ބޭނުންވާ ގޮތަކަށް، އެމީހުންނަށް އެ ޚިދުމަތް ދެވެން އެންމެ ފަހިވާ ގޮތަކަށް އެކަން ދޫކޮށްލަންވާނެ. އެއީ އަލަށް ތައާރަފް ކުރާ ޚިދުމަތެއް. އަނެއްކާ މި އެހާ ގިނަ އެގްރިމަންޓްތައް އިނގޭތޯ، އެމީހުންގެ ހިންގުމަށް ފުށުއަރާ ކަހަލަ މާގިނަ އެގްރިމަންޓްތަކާ މާގިނަ ކަންތައްތަކެއް މީގެ ތެރެއަށް ވެއްދިއްޖެއްޔާ އެމީހުންނަށް ހިނގުމަށް ދަތިވެދާނެ. އެހެން އަޅުގަނޑުމެން ކުޑަކޮށް މަޑުޖައްސާލަނީ މި އެމްއާރްއައި ޚިދުމަތް ތައާރަފް ކުރުން. އެހެންނަމަވެސް މިހާރު ވެސް ތައާރަފް ކުރަން ބޭނުންވެއްޖެ ތައާރަފް ކުރެވޭ ގޮތަށް އެހެރީ ތަން ތައްޔާރަށް ހުރީ. އެމްއާރްއައި